আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতু। আমার আদরের ভাই অকল, কেমন আছো সবাই? তো আমরা ছাতর মাঝে রড বান্ধিয়ার, বহুত মেহনত করিয়ার, কষ্ট করিয়ার, আর তুমাতানোর কাম অইছে বইয়া বইয়া আরামে দেখতায়, বুঝছইন? যে যেখান থাকি দেখো, আমরারে কমেন্ট করি জানাইও। মাতুয়া থাকছে, মেসাব অকলে আইজকাইল মানে কিছু মনো কয় আমার গেছে লাগের হিংসা করইন আরি, বুঝছইন? যে আমরার প্রায় জাগায় জাগায় আমি দেখছি, যে জাগাত মসজিদর মাঝে দোয়া দুরুদ অর, অউ জাগাখানোর মাঝে মেঘ দে, বুঝছইন? যে প্রত্যেক মানে যত বিশ্ববাসী আছো আরি, যে ইলা আমি ইন্ডিয়া লইয়া কইয়ার না, যেন যেন মেঘ দের না, সব মানে একদম বিশ্বর যত মুসলমান অকল আছো আরি, সারাই মিলিয়া একদিন দোয়া করো, যে এই দোয়ার লগে দিয়া পুরা মানে একদম মেঘে মেঘ অই যাইতো, খালি রহমতে রহমত, বুঝছইন? তো যাই হোক, এখন দেখছি আমি প্রায় জাগাত যে মলার মাঝে মানে দোয়া করইন, অউ মলাত খালি মেঘ দে, আর যে মলার মাঝে দোয়া নাই, ই মলাত মেঘ নাই। প্রায় জাগাত দেখছি যে অনো আইজ দোয়া চলের মেঘর লাগি, এরে দেখি দোয়া শেষ অওয়ার লগে লগে মেঘ আই গেছে, বুঝছইন না? তো মাতুয়া থাকছে পুরা আসামর আরি আমি কথা কইয়ার যে পুরা আসামর সব জাগাত একলগে মানে দোয়া করো, আর পুরা আসাম জুড়িয়া মেঘ পড়ুক, মানষে খেতুত করতে পারবা সবে। আর আজান অই গেছে গিয়া, ভিডিও আর বানাইয়ার না, আচ্ছা যা দেখানিবার দেখাইছি, দেখিলাও। ছাতর রড উড বান্ধা চলে, যদি ভালা লাগে like comment share করিও। আর সবর গেছে একটা অনুরোধ রইলো, সব কৃষক ভাই বন্ধু অকলে সবে গিয়া মসজিদো নমাজ উমাজ পড়িয়া দোয়া করো যাতে মেঘ দিবার লাগিয়া আল্লার গেছে।